안녕하세요, 맥가이버 TV입니다. 오늘은 유압도끼가 90-600T 트랙터 연결용이 나가는데 화물차가 지금 먼저 주에 엔진이 고장이 나가지고 지금 정비 공장에 지금 들어가 있어요. 근데 공장이 바빠가지고 지금 출고가 빨리 안 돼가지고 오늘도 지금 하나가 출고가 돼야 되는데 전라도 남원으로 가야 돼요. 남원으로 가야 되는데 여기서 택배사까지 거리가 대략 한 6-7km 나오거든요. 지금 이 트랙터로 가면 한 25분 걸려요. 그래서 25분 거리인데 용차 불러서 용차비 나가는 것도 좀 그래서 트랙터에다가 좀 상차를 했어요. 리어 덤프 정제함에다 좀 상차를 해가지고 벌써 세 번째 이루고 이제 세 번째. 트랙터에다 기계 싣고 이렇게 다니고 좀 곤란한데. 그래서 지금 일단은 파레트에다 밴딩까지 다 쳐가지고 깔깔이바 2개 X자로 해서 묶고, 그리고 오늘 총 택배 물건이 3건이에요. 굴착기 공투, 신발장 2개, 그리고 장작 캠핑용 포장하는 포장틀 2개 해가지고 좀 3건인데 어쩔 수 없어요. 지금 이렇게라도 발송을 해야 되니까. 기계들이 지금 600C 같은 경우는 아예 재고가 좀 동났어요. 지금 아예 지금 요 근래 11월 25일부터 지금 줄줄이 계속 나가다 보니까, 그래서 지금 5대 600C 제품도 지금 5대 조립 중이거든요. 5대 조립. 오전 아침까지도 비가 와가지고 바닥에 좀 이렇게 습기가 있는데 지금 5대 조립 중이고, 지금 이거 5대 완성되면 재고 지금 5대밖에 없는 거예요. 지금 이것도 조립을 해야 돼. 이것 좀 조립하려 다 끝내려면 혼자 하면 빡세게 한 이틀은 조립해야 됩니다. 이틀. 이것도 600T도 6대인가 7대 남았어요. 이제 없어요. 일단은 필요하신 분들은 빨리빨리 주문을 하셔야 될 것 같아요. 요거 끝나고 나면 이제 당분간 못 만들어요. 지금 다른 거 주문 들어온 거 심토쟁기하고 답을 보조품 같은 거, 그리고 제가 지금 사용하고 있는 적재함 폭 2m짜리 이것도 지금 주문이 들어왔어요. 그래가지고 이것도 좀 제작을 해야 돼요. 지금 다 계약금을 받은 거라 일정을 저희가 다 잡아가지고 지금 요것도 좀 제작하는데, 요번에 제작할 때 지금 2대 제작할 거예요. 그래서 하나는 계약한 거 손님한테 드리고 한 대는 지금 여분으로 제작할 거고요. 그리고 요번에 심토쟁기가 145마력 존디어에 사용할 거예요. 그래갖고 6년으로 해가지고 깊이는 70cm까지 넣을 수 있게끔 나를 만들 거거든요. 그래서 요번에 심토쟁기도 일단 하나는 출고할 거고 하나는 여분용으로 만들 겁니다. 덤프 적재함이 활용도가 진짜 굉장히 높아가지고 이렇게 물건 같은 거 이제 급하게 차 뭐 고장나고 없을 때 또 다목적으로 화물차처럼 쓸 수 있는 그런 장점도 있다는 걸 한번 보여드리려고 영상을 잠깐 한번 찍어봤습니다. 자, 지금까지 시청해주신 여러분 대단히 감사합니다. 맥가이버 TV였습니다. 좋은 하루 되세요.